그랬어? 너무 맛있어, 이거. 누나한테 가. 이따가 짱으로 오는 기대고 있어? 모르겠어. 왜 무대지? 이만큼밖에 안 먹어가지고. 후쿠 거기서 뭐해? 어? 이거 문 열어달라고? 왜? 그랬어. 너무 맛있어, 이거. 누나한테 가. 그랬구나. 후쿠 왜? 거기서 뭐해? 밀크야. 밀크야. 엉덩이 쪽에 딱 내고. 팡팡해달라고. 어? 일기 팡팡해달라고. 이따가 짱으로 오는 좋아?
뛰고 있어? 모르겠어요. 왜 무게인지 이만큼밖에 안 가는 줄. 배웠다 그랬어. 갈 수 있어. 여기 되지도 않았어. 고양이만 만지면 어떡해. 티 맞은 거 좋아해. 응? 아, 왜 그렇게 한가운데 앉았어? 되네? 싫어져.